단 1시간의 스트레스가 몸을 망가뜨릴 수 있다는 사실 알고 계셨나요? 연구에 따르면 스트레스를 받으면 코르티솔과 활성산소가 급격히 증가합니다. 이 활성산소가 바로 세포 손상의 주범이죠. 실험에서 단 60분의 정신적 스트레스만으로 DNA 손상 표시가 나타나고 면역세포 기능이 약화되었습니다. 하버드 의대 연구에서도 단시간 스트레스가 노화와 만성질환 위험을 높인다고 보고했습니다. 스트레스는 선택이 아니라 세포 건강의 적입니다. 지금 잠깐이라도 심호흡을 하고 마음을 진정시키세요.